로보택시의 접근성 혁명, 휠체어 접근 가능 서비스. 세 번째 소식은 정말 의미 있는 내용인데요. 테슬라 로보택시 앱에서 액세시빌리티 라이드스라는 문구가 발견됐다는 거예요. 이게 무슨 의미냐면 장애인 접근성을 고려한 로보택시 서비스를 준비하고 있다는 신호일 수 있어요. 테슬라티에서 보도한 내용을 보면 실제로 로보택시 앱 내에서 이런 접근성 관련 문구들이 포착됐다고 해요. 특히 의료 목적 이동 같은 용도로 사용될 수 있다는 언급도 있었고요. 이 보도는 조이 클랜더라는 기자가 테슬라 라티를 통해서 다뤘는데요. 여기서 정말 중요한 건 일론 머스크가 앱설룰리라고 리플을 달았다는 거예요. 만약에 이게 사실이라면